พี่น้องทั้งฝั่งลาวฝั่งไทยและต่างประเทศเนาะ มื้อนี้เฮาสิมากินตำหมี่เนาะทุกคนเนาะ เดินมาแซ่บนำกันจ้ะ 10 โมงเนาะ 10 โมงปลาย มีผัก เฮามีหมากแตงเนาะ อันนี้บ่แม่นผัก มันเป็นหมากเนาะ หมากแตง ถั่วจ้ะ แล้วก็มีกระเพาะไก่หรือว่าไตไก่เนาะ บ้านเฮาไตไก่ แล้วก็ไส้กรอกอีสานจ้ะ บ้านเฮาเอิ้นไส้กรอกอีสานเหมือนกันเนาะ มาเริ่มมากินนำกันทุกคน ก่อนเฮาสิกินเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามช่องยูทูบยาพากินไปเที่ยวเด้อจ้ะ แล้วก็เอามาเบิ่งมาชมกันเด้อจ้ะ แล้วก็ช่องยาแฟนเพจนั่นเนาะ เพจยาจ้ะ ช่องเฟซบุ๊กกะยาคำมันเนาะทุกคนเนาะ บ่หลายอย่าห่างเนาะ เดี๋ยวจ้ะ มื้ออื่นก็คือหยุดงานจ้ะ กินอย่างเดียวมื้อนี้ มันเดิกแล้วเนาะ หยุดงานเฮาก็อยากมีเวียกนะทุกคน บ่แม่นหยุดงานสิได้พักผ่อน เฮาก็ต้องเฮ็ดเวียกเนาะ มีเวียกหลายอย่างนะทุกคน รอเฮาอยู่ เตรียมกันจ้ะ แซ่บ ตำใส่ไก่ยอเนาะ เกลือ เย็น คำใหญ่มากทุกคน จะเอาออกยากทุกคน แก้วก็ออกยากทุกคน นี่ มึงเอา นี่ ฮะ ขอโทษนะทุกคน เสียงดังเนาะ เปิดเน็ต แก่เนาะ มันแก่กว่า แก่ขึ้นอ่ะ โอ้โห ส้ม บ่กินเนาะ อันนั้น จ้า ก็บ่แซ่บเนาะ บัดนี้ น้ำพริกคือจั่งใส่บ่ได้ เผ็ด ใส่ห้าหน่วยเนาะ พริกเนาะ ใส่ห้าหน่วย ประมาณเสือสิเหลือก็จำมาทุกคน เอาลงจากน้ำนวดมา แกงไก่ค่ะนี่นะ แกงแล้ว บ่ทันได้นอนแกงเนาะ ขอโทษทุกคน ขอโทษขออภัยนำหลายๆ เอื้อมออกเนาะ แบบเหมือนจะอิ่มนะทุกคน แต่ปากยังอยากอะ ก็บ่อิ่มก็กินได้เนาะ ไม่เอา ตัวใดสุกก็กินแล้วทุกคน มันจะผสมนะ หน้าปิ้งแบบ ทำไปปิ้งมาเนาะ เอาเลย คนไทยเขาเอิ้นกระเพาะเนาะ กระเพาะไก่ ลาวเขาเอิ้นไตไก่ ปานใดทุกคน มันก็กินตัวมันสุก ตัวมันบ่สุกก็บ่กินเนาะ บีบๆ อ่ะ แต่ก็เสียดายแล้วนะ แต่ก็บ่กินนะ ดิบนะ เอามาลองเบิ่งเนาะ ประจำนะ นัวนะทุกคนนะ อันนี้นะ น้ำตำ เสร็จออกหยอบทุกคน ขอโทษทุกคน เหลือมือเนาะ ขอโทษขออภัยหลาย แซ่บทุกคน เกี่ยงแซ่บเนาะ ฝากทุกคนกดไลค์กดแชร์ กดติดตามนะทุกคนเด้อ เข้ามาชม มาแชร์นำกันนะทุกคน อย่างเดียว ไปแล้วนะทุกคน สวัสดีจ้ะ บ๊ายบาย